เป็นได้แค่แมงแคง เป็นได้แค่แมงดา แต่ว่าไปแซะผู้นั้น แซะผู้นี้ บอกว่าผู้นั้นผู้นี้เป็นจั่งซั้น เป็นจั่งซี้ แต่ว่าเจ้าของน่ะบ่มีความสามารถคือเขา สวัสดีครับ เอฟซีทุกท่านครับ ที่เข้ามารับชมรับฟังครับพี่น้อง นิทานครับ เรื่องต่อไปนี้เป็นนิทานครับ บักงั่งนะ บักงั่งเป็นชื่อตัวละครนะ ทางภาคอีสานครับพี่น้อง บ่ได้เกี่ยวกับในโลกปัจจุบันเด้ บักงั่งครับ แซะมินโฮ ทาปากแดงนะ ทาปากแดงบ่เด้ บักงั่งว่าแต่พี่น้องนะ รอเธออยู่ตรงนี้นะเจ้า ว่าซั่นเด้ ทาปากแดงกันนะ ว่าซั่นเด้ บัดสุดท้ายเขาไปอยู่ไส เขาไปถ่าอยู่ศาลาเก่า เขาบอกว่า รออยู่ศาลานี้นะ เมื่อไหร่จะมา เขาบอก บ่มาจักเทื่อพี่น้อง ไปหดอยู่คือเต่านี่พี่น้อง คอหดนะ หัวหดนะพี่น้อง หัวหดอยู่คือเต่าเนี่ยพี่น้องเอ้ย สภาพบ่อยากพากย์พี่น้องนะ ล่าสุดครับ ออกมาแซะมินโฮ ว่ามินโฮทาปากแดงพี่น้องนะ แต่ว่ามินโฮเนี่ยทาปากแดงอีหลีเด้พี่น้อง มินโฮทาปากแดง แต่ว่ามินโฮบ่เคยเป็นแมงดาเด้พี่น้อง คำว่าแมงดาเนี่ยพี่น้อง มันเกาะ มันเกาะครับ แมงดามันเกาะมันไข่ไปทั่ว เกาะหม่องนั้นหม่องนี้กินพี่น้องนะ โดยเฉพาะแบบว่าตัวแม่ ไปเกาะไอ้เนี่ย แมงดาตัวผู้มันมักไปเกาะตัวแม่พี่น้อง อยากได้ทรัพย์สมบัติเขา เห็นเขาแบบว่าถิ่มทรัพย์สมบัติไว้หลาย อยากได้เขา ยุให้เขาแบบเอาจั่งซั้นเอาจั่งซี้เด้อ ฟ้องจั่งซั้นฟ้องจั่งซี้ นิทานพี่น้อง อยากได้ของเขา ฟ้าวแล่นไปจดทะเบียนสมรส อยากได้ของเขาแฮงหลาย สุดท้ายเขาบ่ยอมซะแล้ว เอาตุ๊กตามาอ้างอีก เอาให้ตุ๊กตาเถอะ ว่าซั่นเด้ สุดท้ายมินโฮบ่ยอมครับ มินโฮก็บ่เอา บ่สนใจหยัง กูสิขาย กูสิขาย นะ นั่นแหละครับพี่น้อง บักงั่งครับ แซะมินโฮว่าปากแดง เว้าง่ายๆ อยากบอกว่าเขาเป็นตุ๊ดเป็นแต๋วล่ะพี่น้อง แต่ว่าบ่ได้เบิ่งสภาพเจ้าของเด้ แต่ก่อนเจ้าของ ว้าย ไว้ผมยาว ปากแดง ทาปาก กีบนิ้ว กีบคอ มาตอนนี้ทำท่าเตะบอกบักบานพี่น้อง มาตอนนี้ทำท่าเตะบักบาน ทำท่าแบบ โอ้โหย เตะกระสอบ อิซ่า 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 พู้นแหล้ว ทำท่าอยากโชว์ความแม่นหรือเปล่า แต่แท้มึงยิ่งปากแดงคัก ปากแดงบ่พอนะครับนะ คือหยังอีก ปากแดงบ่พอ เป็นแมงแคงแมงดาพร้อมพี่น้อง โอ้ย อยากได้ของเขาผู้อื่นหลายจนใจฮ้อนใจห่ม จนใจสิหลาดสิขูดพี่น้องนะ อยากแซะเขา อยากว่าจั่งซั้นจั่งซี้ อยากทำคะแนนว่าซั้นเถาะนะ อยากได้ของเขา อยากได้เบิดซุอย่าง บ่มีปัญญาเฮ็ดเอง บักงั่งพี่น้อง บักงั่งมันบ่มีปัญญาเฮ็ดเอง แม้แต่ตุ๊กตามันยังไม่มีปัญญาทำเลย เรื่องเงินเรื่องทองไม่ต้องห่วงครับ เพราะว่าอะไร เพราะว่าบักงั่งมันไม่มีปัญญา ร้อยแปดพันเก้าโปรเจกต์ที่ออกมาน่ะ เจ๊งหมดครับพี่น้องนะ นะ เจ๊งระเนระนาดพี่น้อง ล่าสุดนะ ในนิทาน ในความฝันข่อย เมียออกมาขายของ ผัวเบิ่งบอนพี่น้อง อ้าว แล้วงั่งไปไหนล่ะงั่ง ว่าซั่นเด้ ในนิทานความฝันข่อยฝันไป งั่งไปไหนล่ะงั่ง โอ้ เขาดูบอลอยู่ เขาไม่ได้ออกมาเลย ส่วนมินโฮเหรอ กินข้าวก็ขายนะ ตื่นเช้ามานั่งทาครีมก็ขาย กินกาแฟก็ขาย นั่งรถไปก็ขาย นั่งอยู่หม่องเฮ็ดงานก็ขาย พี่น้องนะ ก่อนสินอนก็ขายพี่น้อง ก็คิดเบิ่งเอานะ สลัดเพชรไป เสือกได้หยัง ได้ขี้หินแห่พี่น้อง อ้าย เป็นไดล่ะ ปากบ่ออก เว้าบ่ออก น้ำท่วมปาก สิบอกว่า โอ้ย บักปอบมึงเอ้ย ก็เว้าบ่ได้ เพราะว่าเป็นหยังจั่งเว้าบ่ได้ มันสิเว้าได้จั่งใด๋น้อ คันเว้าไปจั่งซั้นมันก็ โอ้ย พี่น้องเอ้ยนะ เดี๋ยวก็ฮู้ เดี๋ยวเขาก็ฮู้ว่ามันบ่มีประสิทธิภาพ บ่มีศักยภาพ ไปแซวผู้นั้นผู้นี้ว่าปากแดงจั่งซั้นจั่งซี้ เบิ่งสภาพเจ้าของแหน่จ้า นะ ถึงปากจะแดงแต่เขาหาเงินตังค์ได้ทุกวันนะจ้า ทุกวินาทีเขาเป็นตังค์นะ ไม่ใช่มึงไปนั่งแซะคนนั้นนั่งแซะคนนี้ อยากเจออย่างนั้นอยากเจออย่างนี้ พอเขาไปแล้วก็เป็นเต่าหัวหดอยู่ในกระดองโน่น เอ้ย นิทานพี่น้อง นิทานบ่ได้เกี่ยวกับคนในโลกปัจจุบันดอก เขาไปแล้วเป็นไง ปากบ่ออกนะ อยากได้ของเขาหลาย บ่มีปัญญาหาเด้ ชาตินี้สิหาได้บ่บ่นี่ สิสร้างอาณาจงอาณาจักรได้คือจั่งไอ้มินโฮบ่บ่เนี่ยนะ ในนิทานพี่น้อง ชาตินี้ทั้งชาติน่ะ ก็สิได้แต่มาประกาศศักดาว่าไปดูที่ใกล้เคียง ไปดูที่ใกล้เคียง พอเหลียวเบิ่งแล้ว นะ ที่ใกล้เคียงไหน เอาโฉนดมาสิ โฉนดก็เก็บไว้ในเก๊ะสิ จะเอามาดูทำไม ว่าซั่นเด้ มึงบ่มี มึงบ่มีโฉนด มึงไม่มีอะไรเลย มึงไม่ต้องมาพูด ถ้าโดน ฉันมีที่ 200-300 ไร่นะ ว่าซั่นเด้ เขาเบิ่ง ขอเบิ่งโฉนด ก็เก็บไว้สิ จะเอามาโชว์ทำไม มันไม่ใช่เอกสารที่จะต้องมาโชว์ พอของมินโฮ โชว์สิ โชว์สิ โชว์โฉนดสิ พี่น้อง นี่ล่ะเว้าหยังเข้าเจ้าของเบิด บอกว่ามินโฮปากแดง เบิ่งเจ้าของแหน่ว่าซั่น ทาปากว่าซั่น เว้าจีบปากจีบคอ อันนี้นะครับ อันนี้นะฮะ อันผมเก็บเงินช่วงไอ้โควิดนะครับ แล้วก็สร้างนะฮะ สร้างนะคะ สร้างบ้านหลังนี้มาด้วยความภาคภูมิใจนะคะ เอ้ย นะ อยากจะบอกเลยนะคะว่าสร้างมาเนี่ย เป็นเพราะน้ำพักน้ำแรงกับผมเองเลยนะคะ นิทานพี่น้อง ข้อยฝันไป มีการหวีเปื่อยเด้ ติดกิ๊บพร้อมเด้ ติดกิ๊บพร้อมบ่เด้ เฮ็ดปากแดงๆ พี่น้อง ทาปากแดงๆ จีบปากจีบคอ ซุมื้อนี่บ่ได้เด้ ทำเป็นนักเลงใหญ่เด้ พาหมู่พาพวกมา เขาบ่ได้ย้านดอกจ้า คนเฮามันบ่ได้ย้านกันดอกจ้า นะ สภาพจั่งสูน่ะ นะ เป่าค่อยๆ ก็กิ้งกุลูกกุลูกกุลูกแล้ว เก่งคัก มีที่ไว้ฝังตัวเองไหม พุ้นแหล้ว แต่ละตัวน่ะ มีที่ไว้ฝังตัวเองไหม ว่าซั่นน่ะ นิทานพี่น้องนะ โอ้ย เบิ่งเจ้าของแหน่เนี่ย เป็นสิบ่ได้ไปฝังที่เขาบ่ 2 ไร่กับที่ของเขา ทำท่าว่าไปมาดูที่ใกล้เคียงกับที่ของเขาอีก โอ้ย สภาพ ขี้ทุกข์ล่ะ ทำท่ามาอวด ขี้ตั๋วจิกลิกจอกหลอก บ้านเช่าก็ว่าซื้อน่ะพี่น้อง ในนิทานในความฝันข้อยดอกว่า บ่ได้เกี่ยวคนในโลกปัจจุบันดอก หามาได้เคิ่งส่ำไอ้นี่เขาแหน่ หามาได้เคิ่งไอ้ได้ขี้ตีนเขาก่อนแหน่ จั่งมาคุย เว้ย ด่า เกาะโดนๆ เกาะแน่นๆ นิทานพี่น้อง นิทาน เป็นแมงดานะ ฮู้จักมีไอ้ฉลาดฉลาดแหน่ บักปึก นิทานพี่น้อง สวัสดีครับ